อันนี้ก็วัตถุดิบของหนูดีแล้วค่ะ ล้างเรียบร้อยเนาะค่ะเนาะ หนูดีผ่าแล้วค่ะ ปูต่อ มันหัวใหญ่ มันฝรั่งหัวใหญ่ค่ะ มื้อนี้เฮาสิมากินฮักปูต่อติดกันค่ะ เดี๋ยวหนูดีสิใส่เนยแข็งเนาะค่ะเนาะ เราถึงสิเอาเข้าเตาอบค่ะ อันนี้หนูดีใส่มาการีนแข็งค่ะ หรือเนยแข็งเนาะค่ะเนาะ เนยแข็งค่ะ แล้วถึงสิเอาเข้าเตาอบเนาะค่ะ เข้าเตาอบนี่ก็ตั้งไฟ 250 องศาแล้วค่ะ ใช้เวลาประมาณ 1 ชั่วโมงค่ะ เดี๋ยวเฮามาเบิ่งขั้นตอน มันฝรั่งนี่เขาเรียบแบบนี้ค่ะ อันนี้ก็ในระหว่างรอมันสุกเนาะค่ะเนาะ ก็มีเครื่องเฮาสิมาเฮ็ดไส้มันค่ะ ก็มีไข่ล่ะค่ะ มีไข่ ไข่นี่หนูดีต้มค่ะ ต้ม อันนี้ก็คือไส้ค่ะ อันนี้ไส้กุ้งเนาะค่ะเนาะ ตามไปด้วยครีมค่ะ ครีม แล้วก็มายองเนสเนาะค่ะเนาะ มายองเนส เฮาสิใส่ 2 ช้อนโต๊ะก็ได้ค่ะ มายองเนสแล้วแต่เฮาปรุง แล้วก็ตามไปด้วยเครื่องค่ะ อันนี้สิเฮ็ดสองไส้ค่ะ มีไส้กุ้งกับไส้เนื้อค่ะ ก็ตามไปด้วยผักเนาะค่ะเนาะ ก็มีต้นหอม ต้นกระเทียมใหญ่ แล้วก็หอมหัวแดงค่ะ แล้วก็เนื้อค่ะ เนื้อนี่เพิ่น เนื้อแผ่น เนื้อเพิ่นอบมาแล้วเนาะค่ะเนาะ เดี๋ยวเฮาสิมาเฮ็ดไส้กันค่ะ เฮ็ดไส้ มื้อนี้กินมันฝรั่งค่ะ มื้อนี้กินอาหารมันฝรั่ง แล้วก็ตามไปด้วยไข่เนาะค่ะเนาะ ไส้มัน อันนี้ไส้ค่ะ เดี๋ยวเฮามาใส่หัวหอม แล้วก็ใส่ผักเนาะค่ะเนาะ ที่หั่นไว้ค่ะ กระเทียมใหญ่ค่ะ ต้นกระเทียมใหญ่ แล้วก็ตามไปด้วยเกลือค่ะ เกลือ 1 ช้อนชา แล้วก็พริกไทยค่ะ เดี๋ยวหนูดีสิผสมค่ะ หนูดีใส่เกลือ ตามไปด้วยค่ะ พริกไทยค่ะ แล้วหนูดีสิผสมเนาะค่ะเนาะ ผสมให้มันเข้ากันค่ะ อันนี้เป็นไส้ที่หนึ่งเนาะค่ะ หนูดีสิผสมให้มันเข้ากัน ให้มันเข้าเครื่องเนาะค่ะเนาะ อันนี้ก็ผสมให้มันเข้ากันค่ะ ไอ้ส่วนเจ้าแมวนี่ก็อยากค่ะ มานั่งถ่ารอกินแล้วค่ะ เฮ็ดแนวกินยามใด เธอก็ต้องมาฮ้อง ขอกินแหน่ ขอกินแหน่ค่ะ ก็เป็นอันว่าเรียบร้อยค่ะ อันนี้ไส้แรกนี่ก็คือไส้เนื้อเนาะค่ะเนาะ ไส้เนื้อค่ะ เป็นอันว่าเรียบร้อยค่ะ เดี๋ยวหนูดีสิเฮ็ดไส้ที่สองค่ะ ไส้ที่สองค่ะ ไส้กุ้งเนาะค่ะเนาะ ไส้กุ้ง ก็มีไข่ค่ะ มีไข่ มีบักเขือเทศ มีหัวหอม มีผักชีลาว แล้วก็ผักค่ะ ก็ตามไปด้วยบักเขือเทศเนาะค่ะเนาะ หน่วยหน่อยค่ะ ตามด้วยซีทูนค่ะ ซีทูนหรือบักนาวเนาะค่ะเนาะ เฮาบีบลง อันนี้จักหน่อยค่ะ อันนี้ก็เป็นครีมค่ะ ครีมคือกัน ใส่ผสมครีมกับมายองเนส แล้วก็มายองเนสเนาะค่ะเนาะ ส่วนผสมค่ะ อันนี้ก็คือไส้กุ้งค่ะ ไส้กุ้ง เดี๋ยวหนูดี อันนี้หนูดีใส่เครื่องเรียบร้อยแล้วเนาะค่ะเนาะ คนค่ะ แล้วหนูดีสิใส่กุ้ง กุ้งเนาะค่ะเนาะ หนูดีใส่เครื่องหนึ่งค่ะ แล้วก็สิคนให้มันเข้ากันอีกรอบหนึ่งค่ะ ก็เป็นไส้ที่สองค่ะ ผู้ใดมักกินทะเลเนาะค่ะเนาะ หนูดีมักกินทะเลค่ะ ก็เป็นอันว่าเรียบร้อยค่ะ อันนี้ก็ใส่เกลือคือเก่าเด้อค่ะเด้อ ใส่เกลือใส่พริกไทยค่ะ คือกัน เดี๋ยวซิมค่ะ ซิม ซิม รสชาติก็ ก็สิได้หน้าตาแบบนี้ มีไข่เนาะค่ะเนาะ ส่วนผสม มีไข่ มีครีมค่ะ ครีม ครีม แล้วก็มายองเนสค่ะ มายองเนส 1 ช้อนโต๊ะเนาะค่ะเนาะ แล้วก็กุ้งค่ะ กุ้งครึ่งกิโล แล้วก็ตามไปด้วยไข่ ต้นหอม โอ้ หัวหอมค่ะ หัวหอมแดง กับมะเขือเทศเนาะค่ะเนาะ แล้วก็ผักชี ผักชีลาวบ้านเฮาค่ะ ก็เป็นอันว่าเรียบร้อยค่ะ ไส้กุ้งของหนูดีมื้อนี้ มาสุกค่ะ 1 ชั่วโมงเป๊ะเลย ได้พอดีเลยค่ะ เนื้อเขาแบบนี้เลย ใหญ่ๆ เนาะค่ะเนาะ ลูกใหญ่ๆ เป็นอันว่าเรียบร้อยค่ะ เดี๋ยวสิเอาไปใส่ไส้ละค่ะ หนูดีสิวางไส้ที่หนึ่งก่อนค่ะ ไส้ โอเค ก็สิได้แบบนี้ละค่ะ หนูดีใส่ไส้กุ้งค่ะ ไส้กุ้งเนาะ แบบนี้ค่ะ ก็เป็นอันว่าเรียบร้อยค่ะ สุดท้ายหนูดีก็ขอให้ทุกคนมีสุขภาพแข็งแรงค่ะ ขอบคุณรักนะ ขอบคุณรัก สุขภาพก็ต้องลงมือเฮ็ด พ้อกันเทปหน้าเด้อค่ะเด้อ ว่าหนูดีสิพามาเฮ็ดหยังกินค่ะ มื้อนี้เฮามากินมันฝรั่งค่ะ อาหารฝรั่ง Hakkapotet med, vad heter, krem.